హాయ్ ఫ్రెండ్స్, ఈరోజు మనం మీషోలో కిచెన్కి యూస్ఫుల్ అయ్యే ప్రోడక్ట్ తీసుకున్నామండి. అదేంటంటే కిచెన్ వైప్స్ అనమాట, తుడుచుకోవడానికి. అలాగే ఇది అన్ని విధాలుగా యూజ్ చేసుకోవచ్చు అండి. మనం వాటర్ పడినా, టీ పడినా అన్ని విధాలుగా యూజ్ చేసుకోనికి బాగుంటుందని మీషోలో తీసుకున్నానండి. దీని సైజు చూడండి, మన అరచేయి మందంలో ఇంత వెడల్పులో ఉన్నది. దీని 10 పీసెస్ వచ్చాయండి, కానీ చాలా బాగున్నాయండి. చాలా తక్కువ ప్రైస్లో కూడా వచ్చాయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ టు మై ఛానల్.